안녕하세요 여러분, 열국의 어미입니다. 네, 오늘은 이른 아침에 너무 눈부신 태양을 보고 나왔습니다. 지나가다 보니까 이렇게 멋진 향이 나고 멋진 나무들이 있어요. 여러분 보이십니까? 이것이 무슨 나무일까요? 또 아침에 까마귀들이 노래하고 있습니다. 좋은 아침이라고 인사하고 있습니다. 네, 이렇게 쪼개져 있는 나무들을 보니까요, 얼마나 감동이죠. 산에 있을 때 나무하고 이렇게 쪼개져 쌓여 있는 나무는 전혀 모습이 다르네요. 우리 사람도 어릴 때 모습하고 어디에 있을 때 모습하고 전혀 다른데, 여기 보니까요, 어머나, 나무가 이렇게 쪼개져서 향이 나는 것 같아요. 그냥 나무 숲에 가도 향이 나는데 향들이 쪼개져 있으니까 이렇게 향이 많이 납니다. 여러분은 향은 못 맡으시죠? 소리는 들을 수 있고 모습은 볼 수 있지만 향은 맡기 어렵죠. 이 유튜브나 미디어가 아무리 발달해도 향을 맡을 수 있는 그런 미디어는 아직 없는 것 같습니다. 와, 여긴 들어오니까요, 어머나, 까마귀들이 내가 왔다고 막 인사하고 있어요. 어머나, 여러분 이게 뭔지 아세요? 어머, 이게 뭔지 놀랍습니다. 어머나, 나무가 이렇게 수많은 쪼개를 내서 어디론가 가게 될 것 같고, 이것이 불태우면서 사람들에게 필요한 아름다운 나무가 되는 것 같습니다. 또 이렇게 망에다 다 넣어 놓으셨네요. 작은 건 작은 거로, 큰 건 큰 거대로. 네, 너무 행복합니다. 화려한 도시의 불빛이 아니고 화려한 도시의 음악 소리가 아닌데 너무 아름답고 마음을 설레게 하고 기쁘게 합니다. 여러분, 이런 걸 보신 분도 계시겠죠? 나무가 잘라져서 쪼개어서 자신을 희생해서 불이 되고 사람들을 위해서 유익한 일을 하고 있습니다. 지금은 예수님께서 만인을 구원하기 위해서 십자가를 지시고 고난당하신 사순절을 지나고 있습니다. 곧 27일 고난주간 종려주일이 다가오는데, 이 나무를 보면서 더욱 예수님의 십자가의 고난을 생각하게 됩니다. 나무가 이렇게 잘라지지 않고 쪼개지지 않는다면 어떻게 우리가 사용할 수 있겠습니까? 양이 대단히 많죠. 예, 쌓아놓은 모습이 얼마나 예쁜지요. 아주 그냥 조밀조밀 아주 잘 쌓아놓으셔서, 네, 여기 사장님이 오시는데 한번 물어봐요. 사장님, 이 쪼개는 거는 이거 넣으셨는데 이거는 왜 이렇게 펼쳐 놓으셨어요? 그거는 건조하는 상태고요. 잘라서 이렇게 건조를 해야 돼요. 말려야지 잘 타거든요. 말려야. 이거는 어디에 주로 사용하나요? 주로 이제 캠핑용하고, 네, 캠핑용. 그다음에 이 업소용은 바베큐. 업소라는 거 뭐 식당이요. 식당에는 숯불갈비 하는데, 예? 숯불 고기나 숯불 요리 하는데요. 장작으로 때는 여기가 있어요. 닭 굽는 집 같은데. 그다음에 고기 굽는 집 이런 집에 있었어요. 그런 닭 굽는 집, 고기 굽는 집에서 이거를 다 사가요. 이거 며칠이나 말립니까? 한 요게 뽀개가지고 일주일 정도 걸려요. 이렇게 쪼개서. 뽀갠 상태. 그러면 이렇게 통으로 이렇게 큰 거는 큰 거하고 작은 거하고 나가는 게 다르죠, 용도가? 그러니까 요 굵은 거는 업소용 오래 타야 되기 때문에 네. 이게 업소용이고, 요거 저 가는 거는 캠핑용. 그러면 여기 근방에 캠핑장으로 나가는 게 다 가는 걸로 나가야 되고, 거기는 빨리 타야 되니까. 잠깐만요. 그럼 여기 대명콘도나 여기 홍천강 유원지에 캠핑 오시는 분들이 많이 사갑니까? 전체다. 전체 다 사가요? 네. 그럼 이걸 가지고 이 큰 통나무 이거는 뭐야, 수치되나요? 아니죠. 숯을 빼는 거는 네. 저기 따로 있어요. 굴참나무라고 껍데기 굵은 거, 두꺼운 거. 굴참나무. 굴참나무는 숯을 빼는 거고, 네. 강참나무는 이거 화목을 하는 거예요. 다르군요. 네. 그럼 이게 참나무인데, 그렇죠. 참나무에 이제 참나무인데 굴참나무, 강참이 강참이 있고. 있고, 뭐 물참이 있고 여러 가지가 있는데 참나무도 종류가 여러 종류가 가지예요. 있어요. 근데 이 주로 숯 만드는 거는 껍질이 두꺼워야 되니까.
아, 숯을 만들려면 껍질이 두꺼워야 된다. 두꺼운 굴참이로 써야 되는 거고 이런 화목은 네. 껍질이 얇으면서 잘 타야지만 되니까 말려서 이렇게 하는 거예요. 아, 그렇군요. 이거 언제부터 이렇게 하셨어요? 어떻게 요새 경기가 괜찮나요? 코로나 때문에 여러 분야 모든 분들이 다 힘들다 죽겠다 그러는데 어떠세요, 요새? 이거는 그건 별 영향을 안 받아요. 아, 전부, 코로나를 이기는 건데. 네, 이거는 네. 배송, 네. 배달 음식이거든. 업소는 배달 음식이고 예. 캠핑장이 코로나 와가지고 잘 돼요. 그래서 잘 나가요. 아, 코로나 때문에 이거는 더 잘 나가요. 잘 된다고요. 네, 와, 잘 나가요. 여러분 도전해 보십시오. 캠핑용 이 장작이 코로나를 이겼다 합니다. 네, 코로나를 이기는 방법이 뭘까 모두들 고민하고 계신데 이 장작이 이 캠핑용 장작 이 쪼개는 모든 나무들이요 코로나를 이겼다 합니다. 보니까 이 향이 코로나를 이기는 것 같습니다. 제가 이렇게 보니까요. 이 참나무 향이 참 좋으네요. 우리가 많은 향수를 사용하는데 이 참나무 향도 향수에 사용할 수 있는 혹시 사장님 혹시 참나무 향수가 있나요? 아니 향수는 없어요. 와 근데 제가 보니까 이거 제가 향수 만드는데 직원이 제가 친한 분이 있는데 한번 아이디어를 제공해 봐야 되겠네요. 향이 너무 좋은데요? 참나무 향이 원래 사람이 거부감을 안 느껴요. 아 참나무 향이 좋아요. 사람이 거부감을 안 느껴요? 예, 요거하고 그다음에 저기 같은 거 화장품 저기로 많이 나가더라고. 그 뭐지? 요즘에 많이 하는 그 뭐야? 로즈마리? 허브? 아니 이런 나무 종류인데 예 저기 편백 편백나무. 편백 향나무 향이 그것도 있어요? 향이 좋잖아요. 예. 이 참나무도 쪼개놓으면 향이 좋아요. 아, 그렇군요. 예. 편백나무만큼 향은 안 나갔지. 그래. 조금 덜 나갔지. 아, 근데 너무 좋은데요? 은은하고? 네. 이거 제가 거기다 아이디어를 좀 제공해야 되겠다. 여기 지나다 보니까 이렇게 여러분, 캠핑용 장작이 코로나를 이긴답니다. 코로나 이기는 면역, 증진에 필요한 참나무. 네, 통나무도 있고, 쪼갠 것도 있고, 굵게 쪼갠 것도 있고, 네, 그렇습니다. 우리의 인생도 이렇게 쪼개져야 가치가 있겠죠? 네. 옥합을 깨뜨린 여인이 옥합을 깨뜨렸을 때 향이 났다고 했습니다. 어떤 고난과 어떤 어려움이 있어도 옥합이 깨져서 향이 나온 것처럼 이 참나무가 쪼개져서 향을 내고 장작이 되고 고기를 굽는 것처럼 저의 삶도 이렇게 향나는 삶이 되기를 위해서 인내하고 참고 고난 뒤에 오는 축복을 바라봐야 되겠죠. 오늘도 어떤 고난이 있어도 고난 뒤에 오는 축복 아름다운 삶을 기대하면서 승리하시길 바랍니다. 감사합니다. 열국의 어미였습니다.